మనకి జ్వరము, రొంప, జలుబు, దగ్గు, ఇన్ఫెక్షన్ వచ్చినప్పుడు మందులు, యాంటీబయాటిక్స్ వేసుకుంటే మన లోపల రక్షణ వ్యవస్థ అంతగా స్పందించదు. రక్షణ వ్యవస్థ యాంటీబాడీస్ని ఎక్కువ ఉత్పత్తి చేయలేదు. కాబట్టి త్వరగా ఇట్లాంటి ఇన్ఫెక్షన్స్ వచ్చే అవకాశాలు ఎక్కువ ఉంటాయి. అదే ఇలాంటి సందర్భమైన సమస్యలు వచ్చినప్పుడు మందులు వేయకుండా మనం లంకనం చేస్తే, అంటే తేనె, నిమ్మనాసు నీళ్లు కలుపు త్రాగి ఫుడ్ తినకుండా 2 రోజులు 3 రోజులు అట్లా పొట్టన మాడిస్తే రక్షణ వ్యవస్థ ఫుల్గా 4-5 రెట్లు ఎక్కువ రంగంలోకి దిగి ఆ వైరస్ బ్యాక్టీరియాలను బంధించే యాంటీబాడీస్ని బాగా ఎక్కువ మొత్తంలో తయారు చేస్తాయి. అందుకని వ్యాక్సినేషన్ తీసుకున్నట్టు అన్ని వైరస్ బ్యాక్టీరియాలకి మన లోపల రక్షణ రెడీ అవుతుందన్నమాట. అందుకనే మన ఋషులు ఇంత బాగా యాంటీబాడీస్ని లంకణంలో ఉత్పత్తి చేసే శక్తి పెరుగుతుంది కాబట్టి లంకణం పరమౌషధం అన్నారు. ప్రయోగించి చూడండి.